여기 보시면 교과서 208페이지에서 213페이지 사이에 내용을 살펴보도록 하겠습니다. 제목은 오토모빌 액시던트죠. 자동차 사고입니다. 내용 보시면 큰 사고는 아니고 가벼운 접촉사고 같습니다. 슬라이트 컬리전이라고 하나요? 그렇게 표현을 해야 좋을 듯 싶네요. 내용 보시면 My name is John. Are you okay? What's your name? 따로 뭐 설명을 안 해도 될것 같죠? I don't know. I'm still shaking a little. My name is Alex. Shaking은 떨린다 그런 뜻인데 이제 뭐 흔들린다 그런 뜻인데 이제 부딪혔으니까 좀 정신이 없는 거죠. It looks like your rear bumper may be damaged just slightly. 다른 사람이 또 얘기를 하는 거죠. 그 뒤차에 있는 사람이 말하는 것 같은데 그 뒤쪽 범퍼가 조금 그 손상된 것 같이 보인다 그런 뜻이죠. 뒤쪽에 있던 운전자가 이제 하는 얘기죠. I think I had better check for myself. 내가 스스로 좀 봤으면 더 좋을 것 같다고 생각한다. 봤으면 한다. 앞차 운전자가 이제 하는 얘기겠죠. I called for a police officer from my cell phone. 이제 뒤쪽 운전자가 셀폰으로 휴대전화로 경찰관을 불렀다. They will be here soon. I hope you are alright. 당신 좀 괜찮았으면 한다. 그런 뜻이죠. Of course, I have insurance. 물론 나는 보험을 갖고 있다. 그런 뜻입니다. 여기 이게 앞차 운전자인지 뒤차 운전자인지 잘 확실치 않은데 제가 책을 한번 다시 이게 앞차 운전자가 계속 뒤차 운전자가 계속 하는 얘기네요. 여기 뒤에서 이제 차를 자기가 잘못했으니까 어쨌건 이제 보험이 있다. 이렇게 안심시키는 그런 얘기죠. 이 경찰관이 이제 왔습니다. 그 뒤에 차량, 뭐 가해 차량이라고 해야 될지 모르겠는데 하여튼. 그 뒤쪽 운전자가 그 휴대폰으로 경찰을 불러서 이제 경찰이 도착을 해서 경찰관이 이제 하는 얘기입니다. Are you two, the driver involved? 그 관련된 운전자냐? Yes, officer. That's correct. They both replied. 그 두 사람 다 운전자가 이제 대답을 하는 거죠. Is anyone hurt or in need of medical attention? 다치거나, medical attention이라는 건 이제, 주의, 의학적 주의라는 건데, 이제 뭐, 응급조치라든지, 빨리 이제, 처치를 해야 되는 그런 상황이죠. 그런 이제, 거를 의미하죠. 그래서, 필요한 사람이 있느냐. I will need both of you to hand me your driver's license, automobile registration card, and proof of insurance certificate, please. 당신 모두 나에게 이제 자동차 면허랑, 그 다음에 이제, 운전자 면허죠. 운전자 면허. driver's license, automobile registration card. 자동차 등록증
등록카드, and proof of insurance certificate. 보험 증명이죠. 보험 증명서, proof라는 거는 이제 뭐 하여튼 증서를 이제 건네줬으면 한다. I will need both of you to hand me your driver's license, automobile registration card, and proof of insurance certificate, please. I believe I'm all right, officer. Here is my license, registration, and insurance card. I believe I'm all right, officer. 이는 저 뒤쪽 운전자가 어쨌건 그 상황을 갖다가 이제 클리어업 정리하기 위해서 이제 뭐, 그뭐 보험도 필요하고 그런데 이제 때마침 다 그런 증서들을 갖고 있다 그런 얘기네요. I believe I'm all right, officer. Here is my license, registration, and insurance card. 여기 내저 자동차 면허, 그 다음에 등록증, 그 다음에 보험 카드가 있다. Fine. May I have yours as well, sir? 이제 경찰관이 이제 얘기를 하는 거죠. 오피서, 경찰관이 당신 것도 좀 보여주시겠습니까? Alex hand his document to the officer. 알렉스는 이제 앞차에 탔던 사람이죠. 좀 다쳤다고 이제 보이는 사람입니다. 그래서 서류들을 경찰관에게 건네준다. And are you alright as well, sir? As well. 뭐 마찬가지로 뭐 그런 뜻인데 하여튼 뭐저 보통 이전과 같이 뭐 그런 뜻도 보이네요. Usual 아니면 이제 뭐 다른 사람 그저 가해 차량 운전자처럼 나 괜찮냐? Are you alright as well, sir? I'm not sure. 확실치 않다 이런 얘기입니다. 뭐 받쳐가지고 정신 없다고도 얘기를 했으니까. 흔들린다고 뭐 shaking 그렇게 이제 표현을 했으니까 I'm a little shaken by the sudden crash 그렇죠? 갑작스러운 저 충돌에 의해 가지고서 조금 이제 흔들렸다 shaken I will write out an accident report which of you wants the car in front 사고 보고를 이제 작성해야 된다 그러듯이죠. I will write out an accident report. Which of you wants the car in front? 어떤 분이 그 앞에 차를 저 소유하고 있습니까? I want the car in front. 내가 앞에 차를 소유하고 있습니다. Was waiting for the right to turn green when I was hit from behind. 초록불이 켜지기를 기다리고 있었는데, 뒤차가 저기 받았다 그런 뜻이네요. 뒤차로 저 받쳐질 때, 초록불이 켜지기를 기다리고 있었습니다. I was waiting for the right to turn green. When I was hit from behind, it was my car that hit the lead car. 이제 존이라는 사람이 얘기하는 거네요. 뒤에 운전자죠. 뒤쪽 운전자. It was my car that hit the lead car. 앞쪽 차를 이제 친 것은 내 자동차다. 그러니까 자기가 저기 쳤다 그런 뜻입니다. 자기가 뭐저 잘못했다 이렇게 저 acknowledge라는 거죠. 뭐 상황 설명이라든지. I tried to stop, but I seemed to have braked a little late. 멈추려고 했는데, 약간 늦게 브레이크를 갖다가 이제 뭐 밟았던 것 같습니다. I seemed to have braked a little late.
I will have to issue your traffic summons ticket for failure to maintain control of your vehicle, resulting in an accident. 경찰관 이제 얘기가 뒤쪽 운전자겠죠? 존이라는 사람한테 소환장, 서먼이라는 거는 이제 소환장이죠. 교통 섬, 저 티켓이라고도 여기서 이제 표현을 했는데 이제 하여튼 벌금이라든지 아니면 어디 나와서 이제 해명을 하다든지 그런 이제 다큐먼트겠죠. 그렇죠? 그것을 갖다 이제 발급해야 한다. I will have to issue. 그거를 이제 해야 할 것이다. For failure to maintain control of your vehicle. 당신 차의 조정을 갖다가 유지하지 못한 것, 유지하는 데 실패한 것으로서 또 결과적으로 resulting in an accident. 사고를 야기한 것에 대해서 이제 summon, 소환장을 발급해야 할 것이다. Do either of you think you need a tow truck? 그렇죠? 당신들 중 누구도 tow truck이 필요하다고 저기 생각하느냐? 그렇게 이제 경찰관이 물어보네요. 서로 화내는 사람도 없고, 화내는 거는 이제, 제가 우연히 본 건데, fly off the handle이라는 그런 표현이 있네요. fly, 그렇죠? 날아간다는 뜻인데, fly, fly off the handle, fly off. Fly off the handle, 그렇죠? Fly off the handle. 그 핸들이라는 거는 뭡니까? 손잡이죠, 그렇죠? Fly off the handle이라는 건 손잡이를 놓고 날아간다 그런 뜻이니까 Fly off the handle. 화를 낸다는 그런 뜻입니다. 그렇죠? 뭡니까? act 어떤 violently 난폭하게 행동을 한다든지 그렇게 하는 거지. 그렇죠? fly up 다는데 화를 내고 angry, 그렇죠? do an angry action. 그렇죠. 화를 내가지고서 저막그 방방 뛰고 그런 것이 이제 fly off the handle 그런 뜻인데 그런 거 저기 하는 사람 없이 그렇죠. 잘 이제 정리를 하는 겁니다. clear up. 정리한다는 거는 이제 clear up. 그렇죠. clear up all the issues. 뭐 하여튼 그렇게 하면 이제 모든 문제를 갖다가 이제 잘 매듭을 짓는 거죠. 그렇게 하는 거죠. Do either of you think you need a tow truck? 견인차가 필요하다고 이제 생각하느냐? I think I can drive away. 운전해서 이제 갈수 있겠다. I do need to get estimate on the damage. 뒤에 범퍼가 이제 조금 망가졌으니까 거기에 대해서 이제 견적을 갖다가 이제 알아봐야겠다. 그런 뜻이네요. I do need to get estimate on the damage. Look like I will Definitely need a new bumper and a thorough check to see if there's hidden damages not apparent right now. Definitely라는 거는 이제 확실하다는 뜻이죠. 확실하게 새로운 범퍼가 필요한 것 같고 그 다음에 thorough check이라는 건 꼼꼼하게 검사를 하는 거죠. There's hidden damages, 감춰진 어떤
데미지 손상 지금 그 바로 보이지 않는 손상이 있는지 철저하게 알아보도록 이제 알기 위해서 철저한 이제 검사가 이제 필요할 것이다. 필요하다. 그런 뜻입니다. John, may I get your personal information? 존이라는 건 이제 가해자죠. 뒤쪽에 있던 사람인데, 부르는 거죠. 개인 정보라는 거는 이제 연락처라든지 뭐 그런 거죠. 뭐 전화번호라든지. 전화번호를 하나 줄수 없냐? 이렇게 이제 물어보네요. Yes, of course. And I really am sorry about this. 물론 줄수 있고, 그 다음에, 이 사고에 대해서 굉장히 미안하다. 그렇죠? 그렇게 이제 얘기를 하네요. 둘다 신사네요. 신사. Both of them are gentle and adult. 그렇죠? And civilized person. 문화인이네. Persons. 그렇죠? 문화인. 성인. 그렇죠? Adult. 그렇죠? 싸우지 않고 이렇게 다 이제 해결을 하니까요. 뭐 어떤 상황을 갖다가 이제 뭐 불필요하게 뭐저 악화시킨다든지 뭐 그런 거 일체 없네. 경찰관이 이제 말을 하는 것 같습니다. John White, I need a little more information from you. 좀 정보를 또 필요로 한다 이거죠. 가해 차량 이름이 존 화이트네. Do you know how fast you were before you struck Alexis Baker? 얼마나 빨리 당신이 이제 알렉스의 차량을 때리기 전에 얼마나 빨리 어느 정도 빨랐는지 아느냐? Do you know how fast you were before you struck Alexis Baker? Is this your correct address? 이게 정확한 주소냐? 그런 뜻이죠. Yes, it's all correct. 주소가 정확하고, I'm sure I was going about 25 miles per hour and I did try to brake. 시속 25마일 정도로 이제 갔던 것 같고, 그 다음에, 멈추려고 했다. 그런 얘기죠. I did try to brake. 1마일이 한 1.6km 되죠? 그러면 1.6을 갖다가 여기다 곱하면 어떻게 되나요? 한 40km? 40km 정도 이제 될것 같은데. 40km. 35km. 그렇죠? 35km 정도 이제 키로를 환산하면 35km 정도로 이제 달렸던 거네요. 그래서 브레이크넥 스피드는 아니었네요. 브레이크넥 스피드. 그렇죠? 브레이크넥이라는 거는 too dangerous. 그렇죠? too dangerous. so that Literally, break a neck. 그렇죠? in literal. 브레이크넥이라는 그런 표현이 있는데, 그거는 아주 위험한 속도죠. 속도죠. 목을 부러뜨린다 그런 뜻인데, 브레이크넥. 그런 아주 빠르다는 위험한 거죠. 그런 속도는 아니었는데, 35km 정도 되면, 그렇지는 않은 거죠. 그 정도 속도는 아닌데 브레이크넥 스피드는 아닌데 어쨌건 멈추려고 했다 그런 뜻이네. 경찰관한테 지금 답변을 하는 겁니다.
상황을 이제 어느 정도 이제 달렸느냐 경찰관이 물어보니까 지금 이제 대답을 하는 거죠. I'm sure I was going about 25 miles per hour and I did try to break. 브레이크 넥은 이제 그 스펠이 BREAK죠. 여기 나와 있는 브레이크는 이제 뭐그 제동 장치를 밟는 거고 저 제가 방금 말씀드린 브레이크 넥이라는 거는 브레이크 저 무슨 단어 뜻이죠? BREAK 그렇죠? NECK 넥이 이제 NECK니까 브레이크 넥. 아주 저 속도가 빨라서 그 위험하다는 뜻입니다. 브레이크넥 스피드 그러면은 그 아주 저 고속이죠. 사고가 막 이제 날수 있는 그런 막 그런 이제 빠른 속도 그것을 갖다 이제 브레이크넥 스피드 뭐 그렇게 이제 얘기를 합니다. 저또 우연히 제가 본 겁니다. 브레이크넥 스피드 BREAK NECK 브레이크넥. 알렉스 블랙. Is this your correct address? 이게 저 알렉스 이름은 당신이 알렉스 블랙이고 그 다음에 주소가 이제 올바르냐? 이게 올바른 주소냐? Yes, that's right. 맞습니다. Alex, allow the EMT to check your Uber before they leave. Okay? 체크오버라는 거는 이제 쭉뭐 살펴본다, 검사한다 그런 뜻인데, 그 이머전시 메디컬 테크니션이라는 거는 이제 그 사고 의학적 사고 수습, 그렇죠? 이머전시 긴급 상황, 의학적 긴급 상황 그 기사다 뭐 그렇게 하니까 이제 뭐 앰뷸런스 같은 걸 이제 타고 누가 온 거죠. 그렇죠? 그래서 저그 사람에게 이제 조사를 한번 검사를 한번 이제 받아라. allow 뭐뭐 허용해라 그런 뜻이니까 검사하게 해라. before they leave, okay? 그 사람들이 떠나기 전에 이제 검사를 한번 이제 받아라. 그렇게 이제 경찰관이 얘기를 하는 거네요. 오케이, okay, I think my heart is still beating a little fast, and my back is a little stiff, but I think I'll be fine. 이게 저 알렉스가 하는 얘기 같으네요. 오케이, okay, I think my heart is still beating a little fast. 내저 심장이 지금 저좀 빠르게 지금까지도 이제 뛴다 이런 뛴다고 저 생각된다 그렇게 얘기를 하는 거죠. And my back is a little stiff. 그 등이 좀 뻣뻣하다, 뻐근하다. But I think I will be fine. 저 괜찮을 것 같다 그렇게 얘기를 하는 거죠. Later, Alex began to feel more pain. 그렇죠? 더 이제 통증을 갖다가 이제 느끼기 시작했다. Later, 좀 지나고 나서 Alex began to feel more pain. He decided to drive himself to his hospital's emergency room. 그 병원에 그저 뭐 응급실, emergency room으로 이제 스스로 이제 운전을 해야 되겠다고 운전해서 가야 되겠다고 이제 결정을 했다 그런 뜻입니다. He decided to drive himself to his hospital's emergency room. 뭐 이제 다니는 병원이라든지 아니면 뭐저 근처의 병원이라든지 거기 가서 이제 응급실에 이제 운전해서 가야겠다고 이제 결정을 했다 그런 뜻입니다.